屏蔽安陵容，告发婉贵妃甄嬛，私通太医温实初。为查明皇子真伪，皇上指令，温实初与皇子滴血验亲。禀皇上，禀华妃娘娘，这血融在一起了。 大胆甄嬛，竟敢通内官，以私生孽子假冒皇子，来人，剥去她贵妃服饰，连同孽障一起打入冷宫，太医温实初即刻掌上。 天哪！天哪！天降！王爷，怎会与温太医相许？想何人？名曰谁呀？陆一心，陆一心，陆一心。皇兄，有人在水中投水命案。无论是谁的弟兄，都能相认。臣弟愿与李公公东床一死。皇兄，你来看。皇上，王爷、李公公与王子的滴血都融在一起了。圣旨下，嫔妃安陵容，造谣陷害安贵妃甄嬛，致使贵妃沈眉庄，竟想难产而亡，罪不容褫，即刻处死。贵妃王世兰，误信谣言，失于明察，罚闭宫思过，禁足3月。请吾王鼎力破案，垂旨可嘉，赏金1000两，钦此。梅芳姐姐，陵容妹妹，想当初我们三人一起进宫，义结金兰，相会无事，如今只剩甄嬛一人，你们死得冤，死得好冤啊！同行天良山，一次次逼我到悬崖上。愿得换来见姐妹受难，眼睁睁地泪千行，我是截断黄泉去。一双月儿无恙。我与姐姐临终叹息重重，要我做她亲生娘，望与雪梅结新欢，更须望风望雨望岸上，不美的将苍天问。这比比血在那天那日能报答。 锦心，锦心。 娘娘，好像是王爷的声音。 深夜来见，出了什么大事？快快有请。 啊。 呀，为臣私见嫔妃，乃杀头之罪。 王爷，臣愿请参见娘娘。 不必多礼，王爷，因何深夜到此？ 臣奉密诏，即刻启程前往边关，特来道别。 皇上要你出征边关？ 是。 你向来不问朝政，皇上怎会要你出征？ 是臣自请前往。 自请前往？你忘了你娘亲的嘱托，一生逍遥，绝种芳味。你忘了甄嬛的关照，远离皇上，远离朝廷，远离杀伐。 娘娘啊，莫忧虑，莫心焦，今夜进宫奉密诏，只因为华枝一树谁招招，称兄道自己道。皇兄之意未出口，我自请出征你还乡。 听罢他言，心明了。若是兵败成妖房，你千万谨慎当自保。林英莫说晦气话，我日夜焚香常祈祷。华妃气焰多嚣张，三军中须防她背后再通道。去过玉帝金凤上，愿定上方人安好，今生无缘再牵手，玉帝一死归了，神龟当得回宫来，通亲事去宣召。姐妹与我传道书，来日去把祭天上。这一别无时间，道别在今朝。功成就去荒山坳，准备葬身边关道。天上人间地老。愿你们夫妻和谐，母子平安，再无烦恼。 母子平安。啊，金喜，快把王子抱来。王爷，王爷，你快来抱抱，抱抱你的 这孩子真是你。 王爷，孩子是个小命吧？我，你是他的王叔爷。 这是凌云峰上的山，从当初就得配在身边，就叫他侄儿吧。 小侄儿，你听见了没有？这是你王叔为你取的名字。 来。王爷，朕还一直不明白，那时的确年轻，你怎会突然赶来破解华妃算计？是安定，悄悄派人送信，告知水中有诈。 安定，安定哟！ 他既不敢得罪王妃，也不愿伤你性命。 啊，玲珑妹妹。什么人？娘娘，有人偷窥。可曾看清是谁？好像是个小太监，一扫而过。 小太监？啊，王爷，你快走吧。怨亲怨妇关外，宫中实在是 兵来将挡，水来土掩，只要铲除坏事，便能阖宫平安。金喜，快送王爷从后院出门。 娘娘保重。 天啊，保佑我的元气，保佑我们的孩子。是朕心爱的荷花茶，难为你想得周到。 奴婢谢皇上夸奖。 是了，你金珠闪耀，竟敢违旨出门。 皇上金珠的是华子兰，现在出门的是小太监呐。 来人！ 皇上， 来人！ 皇上，朱漆金叶乔装改扮，冒死前来，只为向你告别。 告别？ 皇上，皇上啊！皇后，臣妾就是皇上身边的一只猫，一条狗，皇上是爱是恨，要杀要剐。 好了好了， 情愿。 你看看你，堂堂王妃，如此作为，成何体统？ 哎呀，皇上，此案永远是皇上的事。 好了好了，回宫去吧。 皇上，思兰害怕。 你怕什么？ 思兰害怕路上遇见什么人，又要叫皇上招惹是非。 深更半夜，你还能遇见谁？ 臣妾方才来时，遇见王爷。 亲我王？哦，是朕召他下棋才回去的。 可臣妾见他进了婉贵妃的永寿宫。 什么？ 他进了甄嬛寝宫。 大胆！朕就知道你不害死婉儿，就不甘心。为妃死了，安嫔死了，你还嫌不够吗？ 是臣妾亲眼所见，皇上速速派人搜查。 你就会诬告。 若有半句谎言，臣妾甘愿去死。 来人！ 皇上。 传婉贵妃来见。 是。 慢，带她出门，立刻搜查永寿宫。 你这，唉，臣妾今日总算明白，此前大错特错了。 你屡次三番陷害婉儿，什么时候对过？ 皇上，与甄嬛私通者，不是温太医，而是清河王。 你该死！ 臣妾生死赠与皇上，但要臣妾眼睁睁看着他们羞辱皇家，臣妾决不招啊！ 婉贵妃到。宣。见过皇上。 你在宫中做什么？能枉死血亲，痛断子孙。这用得着你们来教训吗？ 皇上，皇上！回禀皇上，细细查了，无有他人。 怎么讲？ 无有他人。 皇上，臣妾断言，他与亲王王嫔有私情呐。来人！有。将瓦斯兰押回禁宫。皇上。抬下去。 皇上！皇上，你想想啊，杏花林中是谁的云断布？太医自断是谁抱他就医？凌云峰上是谁接他回宫？滴血验亲又是谁得传先生救命啊？一次次管得这么及时，也未会救得如此蹊跷。臣妾断言，他与甄嬛绝非清白之人。 皇上，华妃专横跋扈，残害善良，无视圣妃全无畏惧，就因为她父兄势力凶险，目无皇上。 这回你可说对了。怎么有我华府一族保驾回宫，皇上安得坐享天下？ 你再说一遍。 怎么有我华府一族保驾回宫，皇上安得坐享天下？臣妾失言，臣妾失言了，皇上，臣妾该死，臣妾该死啊，皇上！ 你不能死，朕要你活着看一看，倘若没有了你华氏一族，这天下还是不是朕的天下？ 皇上！ 来人！有。将瓦斯兰打入冷宫，永世不得面朕。是。你绝不逃走。你很聪明，一句话就让他设了床腿。 臣妾被逼无奈，悬赏皇上生命。 你知道朕要剿灭华氏？ 华妃害死臣妾第一个孩子时，皇上就说过此话。 剿灭华氏，你可安心了？ 夺回兵权，皇上无忧啦。 你知道他是自请出征？ 臣妾只听说王爷啊，奉旨出门。他与元亲人可清白？他疑云分明难不去。 他回宫可是真心意？ 真心难测上天机。 孟祥卿，元亲自请剿华氏， 怕只怕千越想越可疑，越想越怕越惊惧。 婉儿啊，你的情是真是假还是虚？ 你的情是恩是仇也是离弃。 可是真心不想失去你， 你可知我心痛处常凄迷。 怎不许你心中常有他人意？ 为哥我竭力是将前情许， 怎的许刹那缘尽是何往？ 但愿得苍天保佑，消灾迷惑安度为期。 方才王妃之语，怎当心么？ 皇上圣明，自能辨别真伪。 若是换作你，该当如何处置？ 一了百了，此死怎还？ 该死的是他！ 皇上！啊，只因甄嬛之故，使皇上手足相残，死罪深重，百死莫饶。 你，你回宫去吧。奉天承运，皇帝诏曰：皇子不知弑君谋逆，一兵斩首。请吾王护国有功，加爵一等。皇兄。 元卿啊，小妹还是大功一件，真谢你。 臣弟不胜，见了皇兄甚慰。 这是实有为你担忧啊！不想你惊获大胜，军中皆赞你是将帅干才呀！ 为朝廷，为皇兄，臣弟敢不用命吗？ 今日朕一定要好好奖赏于你。来，元卿啊，你可记得，朕当年在此杏花林中，因一曲惊鸿舞而喜获婉妃。 天无绝缘，神灵记 好，今日朕请你再上惊鸿舞。元卿啊，你看他们比婉妃当年之惊鸿舞如何？ 一则非凡相同，舞韵各有千秋。 你呀，不是说话，论舞，他们怎能与婉妃相比？论姿色，倒是各有千秋。不知其中可有你看中之人？ 臣弟所中的歌舞伎，可不比他们差。 你呀，你呀，你看走眼了。他们可都是官宦千金，是朕命人教习惊鸿舞。只要你中意，朕即刻赐婚。 他因何赐婚是我意，他是否寄予我婉妃？莫非婉儿有实心？ 为他真相说明句。 情缘已断难再续，倘若求婚更可疑。藏真心，真心，藏真心，藏真心。皇兄，皇兄之意，臣弟明白。皇兄啊，深谢皇兄好美意，怎奈无缘难嫁娶。臣弟是天逍遥，娶亲成婚不相邀。娶妻生子难孝悌，怎可算将成冷冰？干红尘，吃红尘，深山古庙就隐居，隐居何妨成仙侣，红袖添香更欢趣。别来人间作家里，还不如来替我死还清贫。世事难移方为贫，怎看你痴情一片，藏心底。姻缘苦你不可拒，长叹天下少知己。 朕没有猜错，你果然有心仪之人。来来来，告诉朕，她是谁？ 她早已嫁人，不说也罢。 你呀，你呀，你呀，你不该爱上一个不该爱的女人。 这哪里由得了自己呀？ 可她已经不属于你。 朕你只是想想罢了。 只要7年，就是大臣。 大人，啊，朕的明白，生生世世再不会提醒她了。 只怕生生世世，你永远也忘不了她。 皇上，皇上！ 禀皇上，在下奉旨进行，不想她爹是喊冤，非要再见皇上一面。 不见。 皇上不见，万贵妃不肯罢休。是，皇上怎么了？ 婉儿，这也是你教的？朕不过虚晃一枪，你就露了真形。你为什么要泄露真形？为什么？你就不能一直欺瞒朕到死吗？ 皇兄， 为争皇位，朕杀了许多兄弟，只留下你，你，朕的一个亲弟弟呀！朕心疼的，你却给予朕的女人，朕错爱她，她却背叛朕，这世上还有什么人可以相信？还有什么人可以相信啊？ 皇兄！皇兄！皇兄！皇兄啊！你是朕的梦中宠，难舍难舍三生痛。只为一曲惊鸿舞，王庭前边更初衷。特别是皇上将她赶出宫，慈母早已赴东风。特别是她受牵连，并将死期为先帝。宰相府，我也曾凌云峰上苦求恳，怎奈是山径深邃路不通。我也曾激流千回溯行踪，偏又是浪推船我不通。接她回宫心已死，唯愿她永在天子不忧中。皇兄啊，世上最惨梦当中，最花落地堂空。千错万错人的错，但是独怜恨无穷，自知罪孽难逃死。自杀自剐，自剑自喷，人有王兄。 怎么说？你是一厢情愿？ 皇兄明鉴。 好，你前去桐花台等候，待朕查问清楚，自会给你一个交代。王贵妃何在？你都听见了？ 听见了。 她对你有觊觎之心，你可对她有苟且之心？ 皇上， 不用说了。朕已经不相信言辞，朕要看的是行动。 行动？ 对，朕要你用行动证明你对她并无私心。这是一壶毒酒，你立即将此酒送去桐花台。 皇上，王爷可是你的亲兄弟呀！ 皇家有手足之情，更有君臣之分。她既敢觊觎朕的女人，就一定会觊觎朕的皇位。 她不会。 你怎么知道？难道她有什么心事都告诉你吗？ 皇上！王爷为你剿灭外侮，立下军功，自领加赏，天下尽知。皇上此刻视她有伤声誉。 所以朕要你去。朕是一定要治她的，朕只是给你一个机会。事成之后，你是皇后，皇儿即为太子。杀死她，活着出来，万箭在上，绝不留情。 皇上！皇上！皇上！公有我与你欢笑曲断肠的味，怎能够亲手再将你醉？且将这一壶毒酒斟双杯，生死合欢尽情醉，不言别。 皇兄慈悲，果然千里来了。 元妻，元妻，好久没有听你如此唤我了。 皇上要成全的是我，与你无关。 可你是问我的父。不怕，不怕，如今什么都不用怕了。娘娘，我的娘娘啊！在逼我，死去心乱无上去。三十四，无根去梦醒后，总盼望落雨为暖伤花树。最煎熬，却是家家独自走，上次想把对花轿寄来啊，恨不能就此不必唱句。 冤亲。 红来过，十全十美之心情，永世相守。他为我一生浸泡无怨尤，更叫我万箭穿心身痛疾。他专情深相依，与我贴心似相随，平生真悲剧，一笑眼泪满，眼泪满。冤亲。愿婉儿欢颜常在你心怀里。莫忘了堂上双亲将儿来盼，白发人牵肠挂肚，清算，王君姐妹好做伴。我放了梅芳银子，统统把头还须娘照看啊。石头，石头么？你可知道啊？石头来是他是人间一奇人，全风清你是啥？凌云峰石裂天开，砸下个天降奇人喜月光，血泪滚滚心汤汤。冤情说动惊动凡尘乱，黑夜明光啊。娘娘啊，苦心深深尽报效，感恩重重难言讲。从今后万般辛苦你承当，石头更盼好滋养。春露秋霜上京城，冬寒夏苦莫争吵。只因山水由他去，清风朗月是故乡。娘娘啊，养着人品非容易，生生一辈心肠啊，心啊。 娘娘保重，冤亲去了。 王爷，寡酒无味，来，我们一起喝。 却要人死，人不得不死。 心既死，人不能不死。 让跨出此门，万箭穿身。 那就尚方挂锁，永不出门。 你好糊涂！ 你真成谁？你真成谁？ 娘娘。不仅仅是为了儿女私情。这次请他人教迷王子，必已犯了皇家大忌。臣早已将生死置之度外，求的是娘娘母子一生平安。娘娘，请人生死，幼儿性命，臣大礼拜托了。 元清，元清，皇上病死，可有好转？ 唉，皇上常年误用天时丹药，内里都掏空啦。 太医院新制的汤药呢？ 哎呀，那是皇上心悸气喘时用的救命药，也只能救得一时呐。婉儿，婉儿，唉，就在念到皇后了。来，速传金星。公公，夫人年迈无用，就此告老还乡。 是啊。唉，你们啊，皇上还有口气呢，你们就相信后路啦。 公公啊，皇上若是不治，太医难逃其咎啊。倘若累及家小，死也难尽祖坟啊。 公公。 哦，金星，娘娘近来如何？你看，可否请娘娘来陪伴皇上？ 哎呀，公公啊！自从一别桐花台，娘娘她心思恍惚神倦怠，不哭不笑口不开，是好是歹凭依归，册封皇后圣旨下，也不见她一丝笑容上脸来。倘若伴驾未不周，怕只怕无恙地去报哉。 娘娘心计我明白，桐花易落难复开，臣当临终心相传，夫妻一场总有几分情义在。骊山求你传句话，就说侍郎将他载，来与不来，娘娘定。只为他送人一程，慈悲为怀。 公公之言，妾身一定办到。 婉儿，皇上。皇上，皇上，皇上。朕又梦见元吉和婉儿在一起了。皇上放心，王爷已经不在了。可他们两个抱着太子不肯放手啊！皇上，那只是做梦呐。不，朕总觉得太子，太子不是朕的骨血。皇上，皇上，哎呀，爸！事关江山社稷，朕一定要查问清楚。传朕旨意，御林军遍天候命。这，速传皇后，传皇后！你，这。人生如梦，人生莫非真是一场梦？一场梦，梦一场，黄昏。惊鸿舞，步云扬。中间明媚水，绿花满堂。中派雅士女俏，清欢似郎。珠落得梦惊人寒透衣裳。自从缘尽被之后，他眼底心底俱冰凉，不冷不热，甚难情，不卑不亢，心深藏。我有意变从并非所愿他，他一笑一句透寒光，更惶恐太子容貌不像真人，越看越是缘清扬。眼见得病入膏肓，也难救，真情要愿结丝出长真相。来人，来人，皇上，来人，皇上，皇上，皇上，太子是病体沉沉愿担子，夜观团团龙骨上。金冠金下，金冠金下人来上。万岁圣宗，万岁圣宗心切是我。 哦，你到底来了，我的皇儿。 听说皇上病重，臣妾不能不来。 朕病重，你一定很高兴吧？ 皇上，喝药吧。 朕的时间不多了，夫妻一场，临别之际，朕要与你敞开肺腑，坦诚说上几句。 臣妾也有话想说。 臣子将死，百无禁忌，你先讲啊。 臣妾一直想问皇上，为什么，为什么一定要杀死王爷？所谓儿女私情，皇上尽可将她发配边关。 朕本以为她生性散淡，不管朝政，朕也应允，并无心计。不想她竟能一举巧灭华氏。倘若那天她为了得到你，蓄意谋夺皇位，叫朕防不胜防。 利用华妃牵制家族势力，利用甄嬛杀死同胞兄弟，皇上，你难道心里就不难过、不伤痛吗？ 痛，撕心裂肺的痛。但与江山社稷相比，再痛，朕也必须承受。 所以，皇上是没有真情的。 不，朕有。朕对故去的婉儿，有着抛水不下、矢石不断、刻骨铭心的满怀真情啊。 桃花雨，翩翩飘荡，神魂飞，洞房夜深，夫妻拍肩。楚云胎儿早产，生怜惜，案发时一生一世要珍臣妾思你江山结局已可知，生死可永，情自许，未曾华妃争得起，一句话，非非先遭风雪地。妻，我同他款款相传见愁悲，四面既见情难去，何必再求他呀？你蛇蝎心肠恨无比，真非你儿戏生灵杀兄真的。果然是你为他与我成仇的，鲜血犹在心头滴。你俩早有苟且情，是你步步将我逼，你敢将真情心可对天地。骂一声娼妇。他曾经是你也不弃。是真的亲，是真的亲呀。你为什么要背叛朕？你为什么要背叛朕啊？当初臣妾被你废黜，修行庙中，受尽凌辱，临死人逢知己，被赶往凌云峰，冰天雪地，冻僵病死，是玄卿前世官当，托以宽慰，救我性命。臣妾心断，他却几番杀你。臣妾以是非非，本可随他远走高飞，只为营救父亲，无奈绝情回宫。可是你不怜手足之情，不念同胞之义，不顾他为你立下奇功，猜忌妒恨，杀机陷害，一无夺走，就要我亲手斩杀恩人，怎能不悲？我怎能不恨？我怎能不痛？羡慕你呀，想哭就哭，想恨就恨。可叹朕从朕的皇位的那一刻起，亲情不敢想，兄弟不敢念，只怕稍有疏忽，便死无葬身之地。朕也是人，期盼家国和睦，怎爱子孙满堂。可朕是皇帝，唯有皇位坚固，方得家国安定。情再苦，朕必须抛撇感情；心再痛，朕必须摇手浪，独自吞下。臣以为，朕于万人之上，只有朕明白，朕之心，朕之情，朕之所有，皆在这皇位之下呀！ 皇上。 自从有了你，通琴曲，鼓朝政，传天体，解神医，朕的一心一意，全在你呀。元卿死后，你疏远冷淡，朕不怪你，朕可以既往不咎，等你回心转意，你还是朕的婉儿，朕还是你的侍郎。 皇上，回不去了，我们都回不去了。 回不去了，回不去了。那你，你还有什么事情瞒着朕吗？你讲，你讲。 皇上既然说过百无禁忌，那朕还愿堂堂正正，坦白相告。我与他凌云峰上两心同，生死关键诉情衷，山前叠翠旧伤痛，天地为媒结鸾凤，若不是血脉之私，却把情我岂能，我岂能弄痴若人羞愧？临到琵琶他为送，若不是他千叮万托在临终。同生死，我早弃儿在襁褓中。朕果然没有猜错，太子，太子，是你与她的孩子。 天下孩子都是皇上的子民。 说得好，说得好啊！个贱人，朕要杀了你！来人，来人，来，朕要杀了你！ 没有人回来了，后宫的人都知道皇上病势深重，再无指望。 李章，李章， 御林军和李公公都被臣妾打发走了。 毒妇，你这毒妇！ 王当，不宜动怒，还是喝药吧。 不，这是毒药，你想毒死朕，你想毒死朕。 皇上放心，臣妾纵然恨你，也不想杀人害命。 兄弟已经死去，儿子不是亲生，而且已曾走的，回不去，回不去了。 啊，天哪！ 为什么年轻人却无一个亲人在？为什么夺走我一生真心爱？为什么欺我天下真孤寡呀？为什么权重位高将是深害？我身居皇位，殚精竭虑，克己勤政，不敢懈怠啊！却落得情苍苍，后茫茫，孤魂一缕神文呆。为什么？为什么？为什么？皇上驾崩。皇上驾崩。皇上驾崩。皇上啊，皇上，你都不来探望书儿啦。甚至说，你早已忘记思兰了。不，思兰不信，定是甄嬛前真。娘娘，该用餐了。 又是一天了。 娘娘，你饿了吧？ 顺子。 娘娘。 我今天终于练出与甄嬛不一样的惊鸿步，皇上看了一定会喜欢的。 娘 娘。皇上喜欢惊鸿步，我一定要练好惊鸿步，叫皇上看，一定要胜过甄嬛前任。 娘娘。 顺子，我跳，你唱，快唱啊！ 好，顺子唱，顺子这心唱。为了家思兰独自去的，他知道思兰爱他，思兰活到今天，就是为了他，就是为了他呀。 为了他，这些年你害死了他多少嫔妃，杀死了他多少孩子？ 那也是为了他。思兰对皇上一片痴心，可他身边有那么多的女人，那么多的女人呐！思兰，这只有除掉他身边所有的女人，皇上他才能唤醒属于我一个人。这些年，在你眼中，梅芳、林蓉，这些和你一样命运的姊妹，难道她们不是人，就该白白冤死吗？ 因为皇上真心爱的是我，皇上当年娶我进宫，皇上让我掌理后宫，皇上让我多享欢一些，皇上是来收拾你的人，收拾你的鬼，是来来了。 娘娘，娘娘，走开！娘娘，王来。这些年，本宫看惯了争宠夺爱，厌倦了生死搏杀。今朝来，就是放你一条生路。有些话本想永远不说，但是你一定要死，那本宫就不得不说了。皇上怕你无心，权势倾国，将你娶做人质。皇上恨你堕入后宫，早有杀你之心。皇上更怕你深知要险，谋夺皇位，让你独享皇上所享的欢愉享。你胡说！你不要你亲，我与皇上办不到。皇家视皇位高于一切，为了皇位，可以弑父杀母，斩兄害弟，何况一个小小女子？不会的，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 不会的。啊！啊！娘娘，娘娘，你骗我！你们都在骗我！你们都在骗我！你们都在骗我！孩子，这就是我与皇上的孩子。你们看，这就是我与皇上的孩子啊。是来许真心，能够回家，早成家，夜送亲，白须不杀。怎奈得小灵儿，平安产下，平安产下，莫怪我瞒真情，你到沈家，你到沈家。皇上是要立你为太子了，皇上是要立你为太子了，皇上是要立什么？滔天波浪无休止，沉鱼求生非菩萨，为什么骨肉相残亲兄弟？深宫难容姊妹花，想贞观当初进宫非本愿，只盼望寂寞平安度岁华。梅庄玲珑因何妨，更通冤亲遭毒杀。眼见皇上都要去，洗尽本愿难忍他。这宫中你是我谁知谁？皇后金冠镇压伤兵，挖空心脏，胸腔尽为痛，声声悲惨惨，哭泣泣，空荡荡，爱恨纷纷在冰雕，生死寂寂无影脚，叭叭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 叭。官称新王未登基，永为皇后权柄。一天一夜。赏你。 娘娘遵命。